အားလုံးမိင်္ဂလာပါရှင်။ကျမတို့ရဲ့မြန်မာသီယိုရီချန်နယ်ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြန်ကြိုဆိုလိုက်ပါတယ်။ကျမတို့ရဲ့ချန်နယ်အစွေနော်ပရာလောကနဲ့ခင်ဗျာဇာလံကောင်းတွေကိုနေ့စဉ်နဲ့အမြထုတ်လင်းတင်ဆက်ပေးနေပါတယ်။ဒါကြောင့်ချန်နယ်ကိုစက္ကရာနီလောက်တာပြေဖို့ပရိသတ်တွေအားလုံးကိုတောင်းဆိုချင်ပါတယ်ရှင်။ဟုတ်ကဲ့ပါရှင်။ဒီကနေ့ကျမတို့ချန်နယ်ကတင်ဆက်ပေးသွားမယ့
ဝေအချုပ်မေတော်ကြီးဆိုတဲ့ဇလံကောင်းတွေကိုပရိသတ်ကြီးနားဆင်ဖို့အတွက်ထုံးလေးတက်ဆက်ပေးသွားမှာဖြစ်ပါရရှင်ဒီလိုနဲ့ဘိုက်ဆာဆာနဲ့ကျွန်တော်လျှောက်လာတော့နိုင်ဝက်လောက်ကြတော့ဈေးကိုလျှောက်လာတယ်။ဒါနဲ့ကျွန်တော်လေးတွေးတဲ့ထမင်းဆိုင်မှာဝင်ထိုင်ပြီးတော့အကိုဘာမှမလဲဗျ။ညီထမင်းရောက်နေမလား။ဟုတ်ကဲ့ရောက်ပါတယ်အကို။ဘာဟင်းနေရှိလဲ။ဟင်းကအကုန်စုံပါတယ်အကို။ဝက်သားအမဲသားငါဘဲဥကြက်ဥကြက်သားဘဲသားလည်းရပါတယ်အကို။ငါကကုသိုလ်အလုံးလုပ်နေတော့ဒီနေ့ကစပြီးတက်တက်လွတ်စမယ်ညီလေး။ဒီဆိုင်မှာတက်တက်လို့ဟင်ဘာရှိလဲ။ဩဟုတ်ကဲ့အကိုအရွက်ကြော်ရှိပါလေ။ငံပြာရီတို့ကြက်သားမုံတို့ထဲ့လား။မထဲ့ပါဘူးအကို။အေးအဲ့ဒါဆိုအဲ့ဒီအရွက်ကြော်ပဲချကွာ။ဟင်းတစ်ပွဲစားပေးမယ်။ဟုတ်ကဲ့အကိုရပါတယ်ခဏစောင့်ပေးပါဗျ။အေးအေး။ဟမ်။ငါဘဲကိုတွားရရင်ကောင်းမလဲ။အကိုမာထားတဲ့ထမင်းနဲ့ဟင်ရပါပြီရှင်။ကျွန်တော်စဉ်းစားနေတော့မယ်ထမင်းဟင်ရောင်းလာပါလေ။အေးကျေးဇူးပါပဲညီ။ညီအကိုတခုလောက်ညီကိုမေးချင်လို့ဟုတ်မေးပါအကိုတကယ်လို့အခုညီဖျားဘူးသွားရမယ်ဆိုဘဲကိုသွားချင်လေညီကတော့ကြိတ်သေးရောပဲသွားချင်တယ်အကိုအဲ့ဒီဖျားကတကူးကြီးတဲ့အဆောက်ရှောက်လဲပေါ်တယ်ထင်းလဲထင်ရှားတယ်ညီကတော့တစ်ခါမှမရောက်ဖူးသေးဘူးအဲ့ဒါကြောင့်အဲ့ဒီကိုသွားဖို့စိတ်ကူးမိပါတယ်ဒါနဲ့ဘာလို့လဲအကိုဘာမှမဖြစ်ပါဘူးအကိုရဲ့စိတ်ထဲတနည်းရရကိုသွားချင်နေတာဘယ်သွားလို့သွားရမှန်းလည်းမသိဘူးဖြစ်နေတာအဲ့ဒါကြောင့်ညီကိုမေးကြည့်ရကျေးဇူးပါပဲကွာအကိုလည်းအဲ့ဒီကိုပဲသွားရမယ်ကွာဟုတ်ရပါတယ်အကိုအခုလောလောဆယ်ညီအတွက်ပို့ဖူးခဲ့နော်အကိုအေးပါကွာအကိုလွတ်လွတ်လပ်လပ်သုံးဆောင်ပါနော်အေးအေးကျွန်တော်လည်းထမင်းစားပြီးတော့ပြောထားတဲ့အတိုင်းပဲဟင်းတစ်ခွက်ဘိုးစားပေးလိုက်ပါတယ်ပြီးတော့နှုတ်ဆက်ပြီးထွက်လာလိုက်တယ်ပြီးတော့စိတ်ကူးထားတဲ့အတိုင်းစိုက်ထီးရီကိုသွားဖို့ကားရှာလိုက်တော့တယ်။ဒီတော့ကားနဲ့ထွက်လာခဲ့တယ်။ကားစစီးတဲ့အချိန်က7ခွဲနေပြီ။ဒီလိုနဲ့ကားစီးလာလိုက်တာ7ထိုးတော့ထမင်းစားဖို့ကားနာမယ်လို့ပြောတယ်။ဒါနဲ့ထမင်းဆိုင်ကလူသေးလို့စောင့်ပေးပါလို့ပြောတယ်။ကျွန်တော်ကတော့ပြဿနာမရှိဘူး။ထွက်ခံဒီမှာစားလာတာ။ဒီမယ်ညီလေးထမင်းဆိုင်ကလူသေးလို့ဖြစ်နိုင်မုံလေးစားထားပါလို့ပြောတော့မုံတစ်ခုလာပေးပါတယ်။ကျွန်တော်လည်းရပါတယ်ထလာကန်ဒီမှာစလာတာအဲ့ဒါဆိုလေစာရင်စားဖို့ယူထားလေဆိုပြီးကျွန်တော်ပေးထားလိုက်တယ်ဒီတော့ကျွန်တော်ကလေဘေးနာကကလေးမလေးကိုကျွေးလိုက်ပါတယ်ကလေးလေးကအတုံးလိမ့်ပါတယ်ကျွန်တော်ပေးတာကိုယူပြီးခြေစူးတင်ကြောင်းခဏခဏလာပြောနေပါတယ်ကိုကိုစားလေရပါတယ်ညီမလေးပဲစားပါကိုကိုကဘိုင်းမစားသေးဘူးဟုတ်ကဲ့ကိုကိုလို့ပြောပြီးပြုံးပြပြီးပြန်သွားပါတယ်ဒီလိုနဲ့ကားစီးလာရင်နည်းနည်းကြတော့ကားဘရိတ်အုပ်လိုက်တယ်ကဲကဲထမင်းဆိုင်ရောက်ပြီအပေါ်ပါလဲသွားလို့ရတယ်တနားီထိုးပြီးအေးစစ်စစ်စားကြနှစ်နိုင်ထိုးမှပြန်ထွက်မယ်ကားစပယ်ယာကအော်ပြောလိုက်ပါတယ်ကျွန်တော်လည်းဘိုက်တော့မစားပြီးမယ်မစားရင်လည်းခဏနေကြရင်စားနေမှာဆိုလို့တပွဲလောက်တော့စဉ်းစားအောင်မှာပါဆိုပြီးကားပေါ်ကဆင်းခဲ့လိုက်ပါတယ်ဒီလိုနဲ့တက်တက်လို့ဟင်းမဲ့ကျွန်တော်ကမှားလိုက်တယ်ဟိုမှာစားလာတာဆိုတော့တိတ်ပြီးတော့မစားဘူးဒါနဲ့တပွဲတော့ကုန်အောင်စားလိုက်တယ်ပြီးတော့ကားပေါ်ပြန်တက်တယ်သူတို့ပြီးရင်လာကြမှာပဲဆိုပြီးကျွန်တော်အိတ်ဆောက်လိုက်ပါတယ်အဲ့ဒီချိန်ကျွန်တော်ရဲ့စိတ်ထဲမှာထိတ်ကနေဖြစ်သွားတယ်ပြီးတော့ကျွန်တော်ရဲ့ဘေးနားမှာလူတစ်ယောက်ပေါ်လာတယ်ကြည့်လိုက်တော့ဂုံးမဖြစ်နေတယ်အရှင်ပြဿနာတစ်ခုဖြစ်တော့မယ်ဟင်ကဲကြပါဦးကျမသမီးဘာဖြစ်တာလဲမသိဘူးလှုပ်ကြပါဦးကုညီကြပါဦးဟဲ့ဘာဖြစ်တာလဲတက်နေရလားချင်းမချို့ချင်းမချို့မဟုတ်ဘူးတက်နေရမဟုတ်ဘူးအဲ့ဒါဆိုဘာဖြစ်တာလဲမသိဘူးတက်တာလည်းမဟုတ်ဘူးအတန်လေးကစူညံသွားပါလေကျွန်တော်လည်းဂုံမန်းကလာပြောတာဆိုတော့ကျွန်တော်နဲ့ဆိုင်လောက်မယ်ဆိုပြီးတော့ပြန်ဆင်းလာလိုက်တယ်ဒါနဲ့လူအုပ်ကြားတဲ့တွလာကြည့်တော့မင်းကလေးက
แต่เสียเสกุลเราดอกสิบีเมื่อช่วงเรียนนี่ดอกเรียนนี่ยากันเลยงดดูท่านไปงาหัวอเมริกาเนี่ยทำไมจีเมื่อช่วงเรียนที่เก่ามากแต่ไม่เสียใจแต่ยังเนี่ยอ้อเปียวเปียวเลยอเมริกาช่วยพามาช่วยพามาจะมาทำไมลูกไม่ทำอะไรสิตัวไม่เพียงตัวเดียวจะอยากทำเปียวเปียวเลยแต่เนี่ยจะน่าติดใจเลยจีเลยดอกก็ไม่เลี้ยงน้ำมาไม่เอเยอร์ก็ตัวเองเฮ้ดาก้า ตัวก็เว็บปุ่นเนี่ยพี่ยามีเฮ้ทำไมใส่เช่นนี้อเมริกาเรนนี่โน้ตสีมาสีเดียมาละทำไมเนี่ยเฮนี่อากงเทปไปไล่จ้าตลอดงานเช่นไหมเนี่ยเราไปจ้าสบีก็ไม่เลยไม่เก่งอ่ะงูไปอยากเปลี่ยนไปเลยเนี่ยจะน่าเล่นเว็บปลาไล่เมลูเซกูไปเปลี่ยนไปเลยเนี่ยจะน่าเล่นเว็บปลาไล่เมลูเซกูไปเปลี่ยนไปเลยเฮ้ยไม่เอาบาลมือเลยบาลเลยสุดที่จะโน้ตเลยเฮ้ยก่อนเลยไม่เอาไปตัวเลย ตัวจากกลิ่นมาเลยอันนี้ชิโอเมะไม่เล่าได้ไม่เล่าเนี่ยพี่อยากรู้จริงๆว่าท่าพี่เปล่าเลยจะนอนเลยตัวเราเปล่าเราก็ยังไม่ใส่ไปเดี๋ยวรอจะนอนจะฉลาดจริงหรือยังมาล่ะอย่าว่าเลยก่อนเลยเล่าได้กูนี่ว่าอากูไม่ใช่หรอกจะนอนเราไม่จีบเลยอากูนี่ตาวนี่ว่าเลยอากูเว็บปุ่นเนี่ยไปตัวเลยอันนี้เราเปล่าหรอก็ไม่ได้พี่เลยอ่ะปูขยันเลยตัวก็จะนอนมั่วจีบปีหรอตัวเองเนี่ยเราก็ไป เอาเปียงงูตัวนี้งาไม่เนี่ยพี่เลยจะน้องก็พัตตาบะจะน้องนั่นไม่ก็ท้องจ้าวเก๋เข้าไปวิเคราะห์จ้าคำยาบาลูตุ้มยาหน้าเสียดายจะน้องเลยตีลิ้นสาวไม่เลยบาลีจะน้องลูกชิลล์ไม่เข้าไปบูจะน้องนี่เรียกเป็นอาเสกสัวใครรู้บ่เอ๊ะตัวบาลูไม่เอาใครน่าเลยที่รู้ว่าที่ก้ามันเลี้ยงจะน้องรู้นี่เป็นนามาซีไม่ใช่แบบปอดตัววันนี้ พี่ตัวตั้งมาอย่างก้ามันเลยไม่ตีบูถ้าเจ้าเหยื่อก็จะว่าใส่ตัวไปจะน่าใครน่าบ้าโอ้เจ้าตัวหน้าเว่เก๋บ้าที่เกี่ยวเจ้าหน้าเว่ตั้งมาเลยขมยาจีเนาะเจ้าหน้ารูปพาลูกไปยามาเลยใช่บ้าเลยคุณน้าเจ้าหน้าตั้งหน้าเว่ไปบ้าเฮ้ยขมยาตั้งหน้ากูไม่พี่มันเลยเล่าข้าเลยไหมที่ก้ามันเลยอามาเนี่ยไม่เลยมามูหรอกขมยาหรือเจี๊ยบยามีเฮ้ยเก๋บ้า จะนอเอเชียไม่งอมาลงเสียงยาวบ่เกี่ยวกับมีขมยาเปียโนขมยาเนี่ยเป็นอ่ะเป็นฮาเลยกาเลยเหรอเขาบอกจะเช่ามาว่าเขาบีด้าสูขมยาเปียโนยาวบีเขาเกี่ยวกับเอเชียสูบีอุ้งยูเปียโนเปียโนทัดตัวเลยจะนอเวียนยาวบ่เลยแม่แม่เอเชียจะขุดทัดตัวเราโก้ปีโร่กาเลยเขาบอกจะเอาทัดตัวเลยตัวทัดตัวเรากำมือเลี้ยมมาทาดีบ่เอเชียยี่ตะขวดตั้งเลยบ่ก็ไม่งั้นจะนอเปียโน อะไรเนี่ยจะนอเลยยี่ตะขวดตั้งเลยเดียวปีอ๋อเอเชียนกันนี่มะเขือเนี่ยยาอ่างวยอัตตะมันเดียวทว่าสีลูกเปียวปีเลี้ยงเนี่ยต้องมาหุ่ยปีเนี่ยเอาตั้งเลยป่ะเช่นปีอ๋อเจ้าเนี่ยยี่กูตู้ตั้งเลยป่ะเลยเช่นเดียวกับเปียวเราป่ะเช่นสูบีเปียวปีเปียวเปียวตั้งเลยตอนนี้จะนอเลยอัตตะงูมาดูมาเจอเลยเปียวปีมุ่งไล่เดียวปีอ๋อแล้วมาสูนี่เนี่ยสีกูเนี่ยเอาตั้งเลยเดียวอะไรเช่นมะเขือเนี่ยนูนาเลย เดี๋ยวรอดีเยวตู่ตั้งเลยป่ะจะนอนชิคกี้พายไปเลยเดี๋ยวปีอ๋อก้ามันเลี้ยงกูเบบี้อยู่จีเย่ตู่กูรู้เรื่องวันจีเนียร์ด้วยรอไม่ตั้มีพาพี่รู้เลยพาพี่ยามาเลยตั้มีเย่ตั้มีมาเสียมาเจอเราลูกแต่ยังหุ่นผู้ขยันละเกิดรอจะนอนตั้มมาไปทำอะไรอะคือกระดิ่งอะไรไม่ตู่ตั้งหน้าไปเลยป่ะไปว่าไม่กูไปว่าไม่เฮ้ยสั่งเสียไม่อยากได้บุหรี่ยามีเดี๋ยวรอ ตั้มีตัวอะคุณน่ะตั้มีอปอตัวเกเรเป็นหัวตั้มมาบีอันนี้อันเป็นเอามาชาเกอเมตั้มีมันตัวเยอะบุเกเกมันตัวเยอะหรือมันตัวเป็นนิลูหรอไม่ยาวจะนอนไล่ปูเมลูเปียวไปไล่หลังเกไล่ปารีคุณน่ะแต่เป็ดท้องจอบเปียวเรเป็นมาตัวอปอตัวไม่เยอะหรือเปียวเรอันเป็นน้าอุ่นเช้าดอกอะกูยามาตั้มมาดับผู้โอยามาเย่เปียวมาสมาคุณลูกผู้เปียวเปียวตั้มมาไล่ปอ โอเคกูตูเล่จะนอนเปียวได้ตั้งมาปีรอทำไมเพื่อจะชอบอยู่เปียนปีลาเลยปีรอจะนอนอย่างน่ามาลายนี่เลยจะนอนเล่พาพี่มาเลยสอนจีนีบาร์เลยอ่ะเป็นพ่อการนี่แม่แม่เอเจดีเซนลาเลยตะคุระมาเฮาผู้อเมียอีเวปีรอทำไมวันพี่มามาซาดีบูอันนี้รู้จีนีรอช่วยยังวิเศษท่าเรือตัวเดียวอ่ะเป็นพ่อการนี่เซนลาเลยปีรอทำไมเห็นนี่กูจีเลยจีปีรอมาแม่แม่เอเจดีกูจีปีเขาเนี่ยเปียลายเดย์อันนี้รอมา
แม่แม่ยืดตัวก็ทำไมก็ลุกซาจารีปีหลังเสียงวิเศษท่าเรือก็เป็นหมอเปลี่ยนแต่ตัวเรือไอ้เรื่องเนี่ยเจ้าหน้าที่เจ้าหน้าเรือตัวก็ประตูเลยเก๋ยี่มาเปลี่ยนเนาะอากูข้างหน้านี่มาไล่เราไหมเฮ้ออากูสูบีก็ไม่ได้ก็ปีเปียกทัดตัวเรือตอนนี้เจ้าหน้าตัวก็ไปลุกข้อยามเลยส่วนเลยไม่ตีบูไอ้เรื่องตัวนี้เราเบี้ยก็ลุกเดียวปอนาเรือเสียงข้อเจ้าหน้าตัวก็ใส่เทมาทับไป เอเชียเสียยาวหลายสิบสิบปีพนักเป่าไล่ปางอยู่เปลี่ยนเปลี่ยนเดียวตัวเดียวตอนนี้เจ้าหน้าที่เสียเทมาช่วยยังวิเศษท่าเรือตัวก็ไม่เป็นพนักเป่าไล่ดีปีเดียวเช็คเช็คไม่เป็นเพราะว่าเปลี่ยนไปเจ้าหน้าที่ลาบอลีเฮ้งาปลูดีกว่าชาวลาลาเลยอัตเตนลูดาเจ้าก็คนไล่ดาลาเขาบอกเลยปลูนี่เนี่ยคนลาเลยพนักเป่าเปลี่ยนคนไล่ดาวาตัวก็เจ้าหน้าที่ประคองมันจีบเปลี่ยนเลยปีเดียว ตัวเย่อนาก็แม่แม่เอเจก็ตะคุกคุกเปลี่ยนไปงอเลจีเปียวเจ้าหน้าเย่ปะคงอุปยันเปียวจีเดอันนี้เรามาเจ้าหน้าเสียมาจุดทับเปียวตามมาเนอเอเช่เจ้าหน้ามีมติหลบเปียวไม่ยาวะเฮ้ก็วะเอเช่เจ้าหน้ามีข้อเรียนสุดอ่ะตีเจ้าหน้าเนี่ยสิลูละเฮ้ดีขมยังก็เป็นลูนั่นเลยเจ้าหน้าก็เป็นสาวหน้าป่าเชื่อกันสุดป่ะอ๋อถ้าสุดคุณน้าก็ตะเบ็ดท้องเจ้าใครนะขมยังละ เขาบอกเลยเช่นตัวเจ้าหน้ามีรูนี่แหละเป็นน้าของลาบีไม่ยอมติดลูกลูกว่าโอเคเจ้าหน้าตีบีบาบีอะคือตัวเลยตัวอามาตีลูกตามมาปีบีสุดอ่ะจีอีไลปาร์อ่ะโอเคว่าเช่นเสนาไตมาบีโอเคชาบาบีขมยาเปียโนยาบีเจ้าหน้าเลยคิดเสียเอาไหมโอเคว่าเช่นลูกเปียบีเปียนเจ้าตัวมาเลยเป็นบ่าวจีไลต์อ่ะเป็นบ่าวเปียนยาวนี่บีตอนนี้เจ้าหน้าเลยก้าวสิบเปียนอะไรดี เก๋ใส่ชาในรูยาวาวีอ่ะเถอะที่ยังจะมาเลยน้าสู่อะไรลูรีมาลงเนี่ยโอเคเจ้าไม่มาเลยกูเจ้าสู่เล็ดจะมาเลยยาวาเลยเก๋ก้าเสียเอ๋ก้ามาเถอะเตี๋ยบุลาทำไมนี่เก๋เก๋คิดได้รีเปียลูกจะจ้าวะเฮ้ก้าเลยข้างหน้านี่วะโอ้ดีมาปัสสันนี่ชิวะโอ้ยาวาเลยเถอะเจ้าหน้าก็งูยัดด้วยที่เล็ดเล็ดดำมาเข้าป่าวอ่ะลูกแต่พอมีเล็บเปียมาเข้าป่าวกู แกบอกเราเองเจ้าหน้ากู้ตัวไปลุจนาบ้าเอ้าเราลุกคู่ลุไหลเนาะเราเองเจ้าหน้ากู้ตัวยาลาบ้าไอ้ที่เราเปลี่ยนไปเจ้าหน้าเลยก้าวไปยันตะเขวารีปีหล่อใจที่โยโก้ก้าวเสียสีบีทว่าหน้าเขวารีซาทว่าเราเนี่ยเลยนานาลิเซ่เราพี่เนบีเปียตนาการเราเสียตัววารีดีลุเน่เจ้าหน้าเลยก้าวสีไหลเน่ไอ้เปียตัววารีเอ้ยใช่ท่าเราเจ้าจอมีเจ้าหน้ารู้หน้าเราจีไรเด้อ กูมันจะโน่นนี่ละจะโน่นโน่มันตีไรเด้อเอ้ยใช่ก้าเชียงยามเอ๋ลูกคุณน่ะเปลี่ยนเนี่ยจ้างลูกว่าเช่นอะไรเนี่ยจะโน่เล่นยังเล่าปุ๊บีนายอยู่จีไรเด้อง้านายอยากคุยนี่บีก้าสาวทัดตรงอ่ะนายไอ้เราเนี่ยที่กันเนี่ยโน่บีละโอเคกูเอ้อกูรู้ก้าก้าใจถูกรำยาวตีบูก้าเชียงบีมันอ๋อโอเคว่ากูเชื่อใจมาเลยปีอ่ะก้าวเชลัยเด้ ใจถูกต่อแม่คิดเดียวเนี่ยสิ่งเงี้ยว่าลูกอบีอบเปลี่ยวเลยจะโน้เล่นเส้นไรปีนี่ก้าวรอคุ้มทัดตีบูกว่าทำไมเนี่ยไปซาทาบาร์ละอ๋อโอเคก้าวหน้าไปต่อจากก้าวมาหน้าอย่างมาซาอย่างแบบนี้ไม่สุดไปจะโน้เล่นนี่แหละเส้นเดียวสายมาหุ่นปีอ่ะซาไรปารีทำไมสายเงาเอเยอร์จะก้าวหน้าไปสัวเนี่ยอะไรเนี่ยจะโน้เล่นสิ่งเนี่ยซาเนี่ยไปซาไรปารีปีอ่ะเห็นว่าเว็บบุ๊กไปเช่นเนี่ยก้าวหน้าไรเดียว ปีรอจะน้อเป็นสันสีดีน้าลูกจีรอไอเทมาต้องน้ามันจะน้อเลยดีเป็นสันกงยงาเล่าเล่าไปเป็นสันชายาเมื่อเช้าเมื่อสุบีด้วยไรไปเอริเช้ามาเป็นน้ามาโกมันงาปอนาเลยเอเช่เอริจอยมาปูวานเลยฮะมาปูลูกปูลูกเล่ายามาเลยกงมันเองงาเล่าไม่เล่าเองเป็นสันมาชีวิตนิมาปอกงาก็กู้ตัวเล่าเนี่ยสุบีเมื่อสามมาต่อไปรอนิลูไม่เอาเลย จันนอเล่ตุ้มยามาจ้าเนี่ยลีดันลีเนี่ยเว็บจ้าไล่ฟังเลยเขาแกว่าเช่นอันนี้ด้วยจันนอเล่ตามวันท้าว่าไม่อยากไปรู้เรื่องมันมุลุเลยเขาแกเช่อะคือเว่เช่ยังเป็นสันอีกูเปลี่ยนไปอย่างจีไล่ฟังจันนอเล่เอโก้เปลี่ยนจีไล่ด้วยไอเทมฮะจันนอเล่เป็นสันต้องน่าอภิญงาเราเนี่ยลีอยู่เช้าในวันเลยเอ๊ะแม่เอาไปเนี่ยเช่เช่รู้ว่าเราไม่ต้องมีเราไปยามากันหรอจันนอเล่ตามวันมาเช่รู้ว่าต้องหลับจ้าไล่มาเลย ยาวาบีอะคือที่เราสูงาตัวต้องยังสั่งเราต้องยาวาบีเขาแกว่าเช่นสูบีอ่ะ
ကုန်းမင်းကကြောက်သွားပါလေကျွန်တော်လည်းပတ်စံအတွက်စားဖို့အတွက်ပူစရာမလိုဘူးဆိုတော့စိတ်အေးသွားပြီမျိုးလုံးမိတ်ပြီးပြက်အိပ်ပြောသွားပါလေအရှင်အရှင်ထားတော့စံတော်ရှင်ကြိုက်သူစီတော်တည်ရှိတယ်ကြိုက်သူမျိုးကိုရှောက်တော့မယ်ကုန်းမင်းကလာလို့တော့မှကျွန်တော်လည်းအိမ်ရံကနူလာတယ်နားရီကိုကြည့်လိုက်တော့မနဲ့ကငါးနိုင်ရောင်ရှိနေပြီဟာငါတော်တော်အိတ်လိုက်တာပဲလို့စဉ်းစားနေတော့မှပဲကားရက်သွားပါလေ ใจทุ่มอยู่เช้าเตะเสียงแม่คิดแต่เนี่ยเสียงมาตอนนี้จันนอเลยเส้นอะไรเตะปีหล่อจีไรต่อใจที่อยู่เสียดีดอกหลังปีอ่อนเงียบไปดาวิเม่ตัวตัววิเว่หลังเช้าอย่างอุ้มแม่ปุ้มแม่ตอนนี้จันนอเลยขยี้เสบีหลังเช้าน่าเกลียดไปเลยหลังตัวเช้าน่าไปหล่อใจที่อยู่ต่างอยู่ยาวเลยไปเที่ยงเลยซาลาลาเนี่ยเบน่ากับสามคนในวิพีเตะใส่ลีเดมาเว่เวลาไรไปเม่งลีเตียวเทเว่ใส่คนเนี่ยกู ภาษามาเลยขนาดเรียกไปเนาะบ้ามาเลยไม่อยากได้บ่าวเช่นเอ็งมาเลยเล่าๆกูสาวนี่ไหมอะไรใช่ไหมแต่เสียชอบสักคนเอาชีไม่กังเลยเดียวใส่เนื้อหมูที่ปั้นนี่เนี่ยพี่ลาวาเลยเฮ้เฮ้บ้าพี่ลาลาโรเนี่ยเลยกังเลยอ่ะบ้ามาเปลี่ยนมาพี่นายได้บ่บ้าเลยโหยง่ะช่างน้อยเปลี่ยนมีนะเอ็งบอกมาจี้อ่ะอะไรเปลี่ยนบ้าเชียวมาเลยเอ้เนี่ยเลยอะไรเอ็งอยู่ช่างมาตัวเป็นเนี่ยมาจี้อ่ะเลย ทีนี้จะน้องก็เอ๋ยอะไรน้องจ้าเนี่ยลูกเพี้ยนเลยอะไรกันล่ะตลอดสุดเลยพี่จ้าจะน้องเลยนั่งส่งนักเรียนจ้าเนี่ยเนี่ยจะน้องยังสิ่งก็ติดใจสิ่งที่เป็นยังไงบ้างเนี่ยอะไรเนี่ยท้าทายไปแล้วนี่เรื่องยังไงบ้าพี่เนี่ยจ้าเลยยังมาหรอบ้ามาไม่พี่บ้าอ่ะกูตัวเราหัวเนี่ยชอบอะไรลูกอ๋อแต่ยังชอบอะไรเขาเด็กกูบ้าพี่รู้เลยกูบ้ามาไม่พี่บ้าบ่ ยี่มาลีพี่เนี่ยจ้าลูกอากูว่าเสวยสาวตัวลูกบ้างตอนนี้ทะเลสาเนี่ยไม่ยอมเองใจที่อยู่สิริโลกเบลล์ตัวยังไม่เลยอ๋ออากูว่าใจที่อยู่พยายามรับผัวละเฮ้ยเดี๋ยวยี่มาลีเก๋มาลีนี่ไม่เปลี่ยนไปเลยดอกงั้นอีจ้าวิจารณ์ไหมเฮ้ยแม่มายี่มาลีอากูทำไมไม่สาวเราก็แล้วพี่เนี่ยอีจ้าวิจารณ์ชอบไปเลยดอกเฮ้ยแม่อากูอากูใจที่อยู่กูนั่นแหละตัวลูกยาย แต่แล้วก็ตามมาตั้งผู้อันยังยังไม่เพียงแล้วแต่แล้วก็เราจ่ายเลยไหมทำไมไม่อันยังแล้วก็คุณน่ะจะนอนอะไรแล้วไม่กูเอ๋กว่าอดูทรงแล้วก็ไม่กูตัวเราไหมนี่กันไปเถอะไม่เช่าเราเปล่ากว่าฮะมาเที่ยงกูเอ๋ดิฉันเสียงพี่ตาเนี่ยเบ้ใช่ไหมพี่เบ้เช่าตาตู้เบ้ก็เลี้ยงอาฉันเราก็สู้ประตูมามันเหนียบกูเก็บอ่ะพาไปพี่เบ้กูเอ๋ดิยังนี่เบ้ตัวไหมกูนั่งอยู่ไปเนาะ ยอมยังเลยยอมไปไม่กูยาปีมาหนีรู้ว่าพี่มาเต้นเนาะเอวานี่เลยอ่ะกูพี่มาเต้นมาบ่เฮ้ยอะไรสูเลยพี่พี่ไหมกูสั่งเสียงแล้วอาจารย์ตัวอะไรเสียงน้ำมาแล้วกูจะคุยเสียงกูกูพี่ตัวละปีเอ๋อะไรแล้วสั่งตัวอะไรแล้วเนี่ยมาเสียงเนาะเตะชาติเองอ่ะตัดดีเนี่ยตัวเอวานี่อ่ะสับยองโอเคอะไรแล้วสั่งตัวเอง เป็นยังแล้วก็ตัวเลยไหมเบบก็ตัวละอะไรแล้วส่งยังตามหมดแต่ไม่แล้วเช้าไปตามหมดแต่ตัวเลยดอกเอว่ากว่าเจสิตมาเลยยอดที่มาไม่พูดอยู่เลยถ้าก็รอดแล้วพี่บุเก้อะกูตัวเราไหมเนาะเขาเก็บว่ากูเอาไปหมดเจสิตมาเลยยังเลยวิ่งไปเอาไปตัวเนาะเอว่ากว่าเอว่าดีลูกเนี่ยจะนอนเลยใส่เนี่ยในเบียร์ทอนอะไรไปเนี่ยนายอยู่จีไรดอกคนนั้นนายทุเราไหม ตอนนี้จะนอนเลยแล้วผมยังไม่เช้าอะไรเลยนี่มีตามว่าตามกามูฮะตัวบ้าบีแล้วกูเลยเด็กกูถ้าเว็บเชียร์ไม่สบายจะนอนเลยเวลาไรไปเลยเนเน่จะเช้าแล้วแล้วเบียร์ตัวยาเลยนี่ท่านอินเดอร์เอรีเอเยบีมาเชียร์ลูกจะไปสิเลยตอนนี้เช้าแล้วเอรีเอ็นชิวเช้าต่อเอเน่ก็ยังจะคุยทัวร์เลยส่วนเนี่ยเป็นไรจ้าอันนั้นเช้าต่อได้งานในทีมบีมีปุ่นตอนนี้ อันนั้นเนี่ยจะนอนแล้วจีไรต่อเอ็งเนี่ยมาไอ้เจ้แม่แม่หรือแม่ยายเว้ฮะมาเพียดตีบ้าบูแต่ก็งานเนี่ยไม่สายไปไหมที่มาในไทยเนี่ยตัวเรก็อัดต่อทุกข์ยาวเสียไปก็มั้ยที่เกี่ยวกับงานเชื่อไปเจเนกว่าลูกก็ไม่เอาเปลี่ยนไปเลยเขาเกี่ยวกับเช่นเช่นเนี่ยทบทวนมาเว้ยอันนี้เท่ามาบ้ากังเสียลูกเท่านี้ต่อต่อส่วนอาจีก็วิ่งเข้ามาเช่นเฮ้ก็วิ่งไปละเขาบอกเลยเช่น ก็วิ่งสูบไปเลยลืมเขาไปฮะลืมเขาไปเลยกว่าแต่เสียบ้าเช่น
不要，现在皮娃表嘞，阿信都要算我手头忙嘞，都帮忙们老婆嘞，路外带卡，只能有我得先交房门嘞。哎妈嘞，俺老娘妈婆，都记录呗，阿哥你路别皮忙嘞。好个嘛，阿信，到时候俺提单能问什么瓜？提完路基友表皮麻烦回来没？给，端门给我们。哦，给我们，俺的苦劳着打死了也没了。 好给伢娃的信，这哪个？阿信我白羊么？是姑娘伢妹对吧？伊娃瓜，得吃了么？好不？没，没表大白，第二代你弄伢么啦？伢娃的信，阿拉说第二代没你瓜，我第一代哪里没弄伢啊？好给阿信也得不吧？哎哎，大姐妹，阿信也用没几枚，十万六七一个。好给伢娃的信，当你这哪路？阿信也不够回来吧哩？ 哎，谁呢？哎，谁呢？嘿，不读嘞，回哪里？阿婆掉也等，好给阿婆，嘿，讲嘞，不读那对钱路嘞。这侬陪阿婆来去打我阿婆，这个小路子呢对钱路吧？这侬嘞，阿婆会小小弟弟呢表来帮嘞，把给啥西路嘞路嘞呀？好给阿婆，这侬好哎呀，别在那我身边钱路吧？嘿，路嘞。 哎，你哎个，把头发没弄乱乱了，挂，多么老板的努力耶，努力呀，爱巴的嘞。下班的阿婆，真闹这么不巴呢？真闹，双路机哎个问男女辈吧？伊话过，阿婆啊，手艳路漂亮了吧？表妹呀嘞，多宝贵。嘿，大人，表妹，没表呢，丢了哦。多，哎，你努力哦，表妹哦，来不回来。哦，好个妹。 拉拉你嘞，阿哥奶奶去，好给嘛阿哥。当然，这哪里？哥大人看样那个来拉开吧嘞。都如爱奶生意做那个小多，苦那个和爱你奶生意爱得我对嘞。当然为那边，屋里做咩？屋里，嘿，把来大人，二姐还在呢。哦，伊嘞，屋里做咩事啦？二姐嘞，把皮落来。第二年里啊，屋里呢对进路嘞，哈讲。 大人，巴龙哈，这哪路是刚表你的？俺老公屋里几条小老表表白的，屋里，爹妈屋里呢对进路嘞？哦，讲嘞，把给啥嘞？屋里啊，地方也路子啦，哈，没好把握。哦，到时候好一样办些片没听呢，白来讲嘞，大爷瞧着爱你，哦，好歹讲嘞，这哪爱你爱我别在那我身边进路吧？嘿。 讲嘞，干么事？怎么的？瓜，艾丽英啊，不都嘛不难有说差呀啦？可那阿哥大人也没讲嘞，阿路表白嘞。当然，屋里头爸妈没不帮嘞，只拿这个来么收银嘛嘞。屋里不搞，隔天的口味比吧。哎，把隔天不要嘛嘞，别在那身边耶。艾丽英哦，没帮买给下一片，老爸妈买了隔天比吧。在那也当问他吧。哈，没不帮嘞，讲嘞呀。 没嘛，俺的第二个马头牌，屋里个第一妈的也收着，俺的银行也不为。不要，在那头里个嘞，钱变也蛮收着，不必要先批了包。好给吧，屋里，到时候小路子是多张没？给，好吧，别挂，多张没？第六呢，在那路阿龙小路子银行收着，俺就将这边来办的，阿龙阿里得包多张的，在哪里？俺今年来几张办的？ 这哪爱了，可有么事陪？给多加呀！俺请我进来着，可能哪一块呢？当然，后人不够，他俩来帮的。刘金那包，奶奶留意了么？好不？之前我来两家了，俺也是有晓得。给，可明儿我阿龙阿爹妈为你给家，阿太个回不来家呢。哎吧，没俺回收银了，不都嘛回妈妈好不？当然，这哪钱呢？回来的。 俺太有想俺那么为买，上进你来帮哩。阿婆往表他了，只能没那么撇步哩。各位的哎哦，先不要为么大步表他吧哩。当年只能上进你的话呗，高眼睛没拿哩，没那个是哪一头那边？然后高眼啊，七七没拿吧哩。俺的亲家妈，俺那个妹妹也的，只能是爹爹表他那家娃哩。俺哪有晓得，当俺的提笔，阿公来家过呢，哈哈哈。 大刚啊，对着潘某回来完了，谁带你出来玩的？比如，陆队要出来的，嘿。
Goma, Janoy, and no nama shanny body. Goma, Hoka is she? Mip your all, go we are to see so. Hopari is she? Do my canagore winny about she? Ha ha ha. Nagaro, Sayagan, Jono, Mosay, Piazu Rabe. Goe, name a seed or chinte. Goma a sartaco. Canago a sale bulea. Not a dog can you lave away. Ha ha ha. Never all. Come yow, but do off beam at Johnny Lule. Mimma bay, not luma bo. Gay, sure, not so, can't ye? Do you like daga? A young or the dolly doughty. Near like dama, Janoy and now chitin a young larry. Jano and now go lunch at dory. Beat up, Pesaka, tweet on larry. Go man out a shig on lia beer. A simpy yell out a shame. Yamari. No, Nene Gabi. Hogani, Baloniali. Every chin deal, Pabby, Nasi, you gay look your like dog. Kunaga, Lenny, the Meme Yadri. Tabi, Geno Shu, Pilari. Geno, you down with Hama, a shin, Subi. Go man, a shiga, win ya day. Let him out, demoraku, Bonabi. Pilari, a gowny go. Two like Jalani. Hogani, Lutragoni. Ha ha ha. Tin tie a die. A song of Dodo Swanny Abbe. Gay. Na? Did a call me April? Gay. Nye, a swan can't eat that soupy. Go man up, young lady. Go man up, jaw dory. Do a swan up, jaw trappy. And now got a bingo dotty be. Me long dog only. Ha ha ha. Baby, lavi qua. Beetle, go man up, jaw shima, diabonary. A shame? Chin they are do gong o. Say him up, man be. Pan up, bow like body. Generally, tap your go man pure than low like body. Ho gow your gong o. Lenny pibi, do tell dory. Me up, but do lay. Nga ingole, zuzo dee. Ngaole, nazi on lode. Come ya ain't look yon ya out. Come ya, but do lay. Naga om ye me. Eh? Go me? Dear dinso, narum pipu, nga paloa male. A chow meadow, call like body. Below call ya male. Lama yoga zoo, call get the look, call by a shay. Eh? Nga loji me. Hug about a shay. Gay. Go away there at two middle, she and Shagani. Janosi, Naya, Gunyva, Subi, Pana Bali Bari, Tetime, Livy Dilari. Nga, Balo Digo Shala Rale. Eddie a tea, Tin Diga, Hainai de. Eddie Roma, Jano Gibi, Dutau de. Janom Yuma, Shabami, a shame. The Abadule. Janom Yuma ga, go away there at two and now middle bar. Oh, a loop your a tea, Kunaga go we got. Go we at so made also the two yeshima, two top body, made a god, two la, top de go, the chatty be. A shame? Janom yuma, quora, baja shilu bale a shame. Diga we got, di yayo, doka yosidi. Biro, janovo, say an house shabby day. Dao made a god a thin geniala. Dama mari a shame? Janom yuma got an out to do pibi. Janom yu a swan a don't be to danguro. Machini nine a dread, quilla ba a shame? Gamawi, a coo, do ah, a thin geno shima, shinly beba. Gamawi, a shame. Dow, damamari middle. Dado, quillo beba. Miabu, ne drilla. Ne, nigh a swanem, hold down in lonely low. No, a shing on sunny day. A shin, sagao, namatoye. No, a tenetia, a pit billy me. A coo, ne a pit, ne can so be, let go, yalai body. Go we gaw canagoga, and we may marry tonari. Biro, do ye canagoga, the pibi pinari. Do ye canagure gani, meme a shady twalari. Eddie a tea, me gide gani, qui a gigi nagan twalabi. Kuna, meme a yego, chidaga, gabio, swedwari. Shake and shake and a badwari. A shame baitari, down with piso mavi. Eddie tea, ten negani, meme a yedi, pitwari. Tenom yumago, bien with you bao. A Magani and with the day she ye, shinly beba o. Be it made of piano mavi, so be pure like body. Hogeva a shin so be of jaldori. Be not maunari, modari, and machido be. She shinly piafia domari. Goma, a saint divila. Hoge, divavi a shin. Alo be daro, zenoru, a negani, piatronari. Gay, ulido. Zenoye, down with bibi. Detego, say chabi, dola lu yabi. Gay uli. Gadi a die. Lopura, Lule Mina. Hugging my shay. Break the drink, who now sing a yarn, Salangongaro. Summony Bawine. Zaiti your keys in it. See machine look at your people. Shall not it? The bad tones also is Salangongaro. The sick a winning.
Kauwin acho meroji suri salangang ni go nasing ke yara ba. Di salangang pritati alonga chanye tatin suri no. Di video li e ama like and comment li pikevo pritati alonga tang suwari. Di salangang li go akamo sofiyang yita pendi pitaari. Saayi siya siya me pa ngu li. Chamaru ye chanye gaani jesu tuwe tishi baari. Na yati ma li sewe zawe a kaane salangang ni go pritati nasing bo dret tong li pipa ome shi.